ভিউয়ার্স, আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছইন। আপনাইনতর দোয়ায় আমরাও ভালা আছি। আপনাইনতর লাগি বিশেষ আয়োজন অইলো গি পরার টেকায় বেটাগিরি, মরার টিকটক। আপনারা দেখতা পারবা খুব মজার নাটক আর খুব সুন্দর সুন্দর মেসেজ আছে যে আমরার যে দেশো খালি টিকটক লইয়া খুবই ব্যস্ত, টিকটকে অনেক বড় বড় দুর্ঘটনা আনে এবং মনো করউক্কা আমরা মানুষর একটা অতি নিজর যে স্বভাবটা আছে, যে মানুষে কিতা করে, কুন মানুষর লগে কুন ধরনর চলাফিরা করে, কি জাত আচরণ করে, এ নিয়া অইলো গি আমরার পরার টেকায় বেটাগিরি, নিজর টেকায় বেটাগিরি নায়। আর আপনাইনতরে আমরা দেখাইবার লাগি আশা করি সবে মজা পাইবা, আনন্দ পাইবা। আর আমরার লগে সব সময় থাকবা। আর ইখানো আমরার নতুন পুরাতন মিলাইয়া আমরার নতুন দুই তিনজন ভাই আইছইন, বাক্কা দূরই থাকি আইছইন আমরারে শুটিং করার লাগিয়া এবং খুব আগ্রহী, আমরাও আনছি। আর ইখানো তো আমরার আছইন সিনিয়র মানুষ আব্বাসউদ্দিন ভাই, ইবায় আছে আমরার মনা আছে মোহাম্মদ আব্দুল মনা মিয়া, আর ইবায় আছইন আমরার মিস্টার জ্যাক সাহেব, আর ইবায় আছইন আমার বড় ভাই রুমন ভাই, যার নাম অইলো গিয়া, নামটা কিতা ভাই কইছিলা? ফঙ্কি ভাই। ফঙ্কি চাচা নামে তাইন পরিচিত অইছইন আইজ থাকি। আশা করি তাইন সেলিব্রিটি অইযা। আরো আমরার ফেঞ্চুগঞ্জর সুমন ভাই আছইন, আরো আমরার দাদা আছইন রিপন দা, আর অইলা গি শিব্বির আহমদ আছইন। এখন আমরার দাদায় কিছু কইবা। ধন্যবাদ আমার সুলতান ভাইরে। সম্মানিত ভিউয়ার্স, আপনারা আশা করি নাটকটা দেখবা, আমরা যে দুইটা নাটক করছি। আর আজকে আসলে নতুন আমি আসছি তাদের সাথে, বিশেষ করে সুলতান ভাইর সাথে আজকে সারা দিনটা কাটাইলাম, খুব ভালো লাগছে। এবং যেবা যারা এখন আমাদের সাথে সঙ্গ দিয়েছেন আজকে, অভিনয় করছেন, এই আব্বাস ভাই, দরিয়া, সুমন ভাই, জ্যাক্স ভাই, ফঙ্কি মিয়া নামে যিনি, সবাইরে আমার আন্তরিক কৃতজ্ঞতা। সময়টা খুব ভালো লাগছে। আর সবচেয়ে ভালো লাগছে ক্যামেরার পিছনে যিনি আছেন নাজিম ভাই, উনিও আমাদের সাথে খুব একটা সুন্দর আচরণ এবং ভালো একটা ডিরেকশন দিয়েছেন। আমরা খুব মজা করছি আর সুন্দর হইছে। আমি আশা করবো এইভাবে আমরা যাতে নাটক করিয়া যাইতাম পারি। আর আপনারা আমাদের সাথে থাকবা আর চেষ্টা করবা, দোয়া করবা আমরার লাগি, আমরা যাতে আপনারা এরকম বিনোদন দিতাম পারি। আর সুলতান ভাইরে আমার পক্ষ থাকি এবং আমার সুমন ভাইর পক্ষ থাকি, ব্যক্তিগত পক্ষ থাকি কৃতজ্ঞতা জ্ঞাপন করলাম আজকের এই আনন্দঘন দিনটি উপহার দেওয়ার লাগি। আর পরিশেষে একটি কথাই বলতে চাই, আপনারা এই সুলতান ভাই নাটক দেখবা আর like, share, comment করবা। আর সবসময় সিলেটি নাটক দেখবা এবং সিলেটি নাটক সাথে থাকো, নাটকের সাথে থাকো। ধন্যবাদ ভিউয়ার্স। এখন মাত্র হালকা সংক্ষিপ্ত বক্তব্য আমরার সুমন ভাইয়ে দিবা, বাক্কা দূরই থাকি আইছইন হিসাবে, বাক্কা পানি উনি ঠেলিয়া আইছইন, পানি নয়। হ্যালো, আসসালামু আলাইকুম। হ্যালো ভিউয়ার্স, আশা করি আমরার এই নাটক দেখবা। আর আসলে আমরার সার্থকতা আপনারার নাটক দেখাটা। আর like, comments, share করবা ইনশাআল্লাহ। আর সুলতান ভাইর চ্যানেল সাবস্ক্রাইব করবা। আর কয়েকদিন পর পরও তান বালা বালা নাটক, শিক্ষণীয় নাটক আপনারা পাইবা। আর আশা করি আরও বালা কিছু আপনারার যদি পরামর্শ থাকে আমরারে দিবা, আমরার কমেন্টস বক্সো কমেন্টস করবা। আর সবাই বালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ। আসসালামু আলাইকুম। তো ভিউয়ার্স, আমার কথা অইলো গি, আপনারা অতদিন থাকি আমার লগে আছইন, আইজ বিগত 2 বছর থাকি চ্যানেলর লগে আছইন, অন স্টেজর পক্ষ থাকি আপনারারে অনেক অনেক ধন্যবাদ জানাই, যাতে আমরার নাটকগুলা দেখইন, আপনারা লাইক, কমেন্ট করইন, শেয়ার করইন। আর যারা এখনো আমরার চ্যানেলটা সাবস্ক্রাইব করইন নাই, তারা দ্রুত সাবস্ক্রাইব করবা এবং মজার মজার ভিডিওটি দেখতে ভুলবেন না। আর ইখানো একটু পরে, 2 মিনিট পরে গান অইবো। আমরার রিপন দায় খুব সুন্দর সুন্দর গান জানইন, বাউলা গান জানইন, আধুনিক গান জানইন, গান কইবা। আর সংক্ষিপ্ত বক্তব্য আমরার আব্বাস ভাইয়ে দিবা, তাইন আবার আমরার লগে কন্টিনিউ কাজ করবা। সংক্ষিপ্ত বক্তব্য আব্বাস সাহেবে দেউক্কা। আসসালামু আলাইকুম, বিসমিল্লাহির রহমানির রহিম। সম্মানিত ভিউয়ার্স, ইউটিউব চ্যানেলর সবাইরে আন্তরিক অভিনন্দন, শুভেচ্ছা। আপনারা লগে আছইন করি আমরা আজকে 2 বছরর উপরে কাজ করতাম পারলাম, বুঝছইন নি? আপনারা দেখরা, আপনারার বালা লাগের, এর দায় আমরারও বালা লাগের, আপনারারে একখান উপহার দিতাম পারলাম। আজকে আমরার টিমো যা আছইন সবরে আমার ব্যক্তিগত পক্ষ থাকি ধন্যবাদ জানাইয়ার, আমরা on style YouTube চ্যানেলর পক্ষ থাকি ধন্যবাদ জানাই। আমরার ক্যামেরাম্যান ভাই অনেক কষ্ট করছইন এই কাজটারে সফল এবং সার্থক করে তুলার দায়, তানরেও আন্তরিকভাবে ধন্যবাদ জানাইয়ার। আর বিশেষ করিয়া আমার chief camera person আমরার নাজিম সাহেব আছইন, যে আমরার লাগি রাইত 12টা পর্যন্ত গতকাইলও অপেক্ষা করছইন এই বৃষ্টির মাঝে। আর সকালেও আইছইন তাইন ঠিক টাইম মতো, তান টাইমর খুব গুরুত্ব আছে, তানরে বিশেষ করি ধন্যবাদ জানাই এত সুন্দর কাম করার লাগিয়া। আর এখন আমরার রিপন দা একটা গান হুনাইবা, আমরার মুডটা ডাউনর পথে, সারাদিন কাম করি মুড ক্লিয়ার অই যিবো। আশা করি দাদা একটা গান কউক্কা। ধন্যবাদ সুলতান ভাইরে আবারও আমার এই মাইক্রোফোন দেওয়ার জন্য। আসলে আমি কোনো শিল্পী নয়, তারপরেও দুই এক লাইন চেষ্টা করবো আর কি। তবে আপনারাও আমার সাথে সবে গাইবা, সবাই আমার সাথে একটু গাইবা। জি, জি। বলবো না গো আর কোনো দিন ভালোবাসো তুমি। মোরে, বলবো না গো আর কোনো দিন, ভালোবাসো তুমি মোরে। বলেছিলে গো ভালোবাসি গো, আজ কেন গো এমন হলো, এমন হলো, এমন হলো। বলবো না গো আর কোনো দিন, ভালোবাসো তুমি মোরে। ধন্যবাদ সবাইকে। ধন্যবাদ। আমাদের এই পরিবেশনা যদি ভালো লেগে থাকে, তাহলে সবাই like, comment, share করুন। আর যারা এখনও সাবস্ক্রাইব করেননি, তারা সাবস্ক্রাইব করে পাশে থাকুন। আর হ্যাঁ, বেল আইকনে ক্লিক করতে ভুলবেন না।